เคารพกราบไหว้ ขอเป๋นไม้ไต้ส่องโลกโลกา ไหว้คุณแก้วรัตนะ องค์พระพุทธธรรมสังฆานา ท่านนาคุณบิดามารดาผู้หื้อกำเนิด นับเป๋นบุญและวาสนา ตี้ได้ปามาถือจาติมาเกิด บุญนำกำมีตี้ดีประเสริฐ หื้อเฮาได้เกิดมาอยู่บนโลก บุญมีวิญญาณล่วงลุ จุธาตุเจดีย์ 12 ราศี เป๋นปี๋ตั๋วเปิง มนุษย์ในโลกมีเศร้าโศกสุขสันต์ กำให้บุญมันได้ทำก่อไว้ เปิงเปิ้นว่ากำไผบุญมันนะน้องเนาะ ชีวิตของเฮา เฮาเลือกเกิดบ่ได้ พระพรหมลิขิตไว้หื้ออยู่ไปต๋ามกรรม พ่องกะดวงซวย พ่องกะรวยขนาด พ่องกะวิดกะขาด เซาะไหนบ่ตัน อยู่ไปเป๋นวันๆ มนุษย์โลกสงสาร มีเหตุก๋ารณ์ร้อยแปด โอ้ เป๋นไปสะปะเจ้าอ้าย กำหนดกฎเกณฑ์มีตึงเกมตึงจ๋าง จุดหมายปลายทางต้องได้วางหมายแขวน ปี๋วันเดือนยามล่วงข้ามต๋ามแบบ พระพรหมจ๋ำแนกไปร้อยแปดปันอย่าง บุญมีเจ็ดกรรม ปี้ล้อมได้หล่อหลอมอินทรีย์ จุธาตุประจ๋ำปี๋ก่อนตี้เฮาจะเกิด ใค่เกิดปี๋ใจ๊หรือว่าปี๋หนู หื้อได้อุ้มชูบูชาเอาไว้ ปี๋ชวดปี๋หนูฟังไว้เน่อ จุธาตุปี๋เกิดตี้กำเนิดมาได้ ยกมือกราบไหว้ อย่าได้มัวหมอง อยู่เมืองเวียงพิงค์แม่ระมิงเจียงใหม่ เริ่มต้นจากน้อย ก้อยฮิก้อยหา สะสมวิชา ปัญญาใหญ่กว้าง เก๊าไม้ใหญ่แข็ง ก้อยแป๋งแต่งสร้าง เริ่มจากเก๊าบางกิ่งน้อย เงินล้านนั้นหนา เริ่มมาจากร้อย สะสมกำน้อยแลนา เตียวตางไก๋นั้นมันยากนักหนา ก็ก้อยก่อเก๊าขึ้นมาจากวาจา จากก๋านกล่าวเก๊า 10 นิ้วกราบแนบใต้ไหว้สา ปารมีธรรมในครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ท่านเจ้าคณะ พระสังฆาธิการ ทุกรูปทุกต๋น ขอความสุขความสวัสดี ในธรรมะแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า จงมีแก่บรรดาศรัทธาสาธุชนท่านผู้ฟังตังหลาย วันนี้ก็เป๋นวันพฤหัสบดีตี้ 11 เดือนมิถุนายน พุทธศักราช 2563 เป๋นวันตี้หมู่เฮาเราเจ้าข้า ต่างก็รำลึกกึ๊ดเถิงเติงหา ศีลธรรมกรรมฐาน ครูบาเจ้าสรีวิชัย นักบุญแห่งล้านนาไทย 142 ปี๋ ครูบาเจ้าสรีวิชัยแห่งหมู่เฮาเราเจ้าข้า ญาติโยมสาธุชนท่านผู้ฟังตังหลาย ย้อนไปเมื่อวันตี้ 11 มิถุนายน พุทธศักราช 2421 ณ วันอังคารตี้ 11 ค่ำ ขึ้น 11 ค่ำ ปี๋ขาน ปี๋เสือ ตรงกับวันตี้ 11 มิถุนา 2421 เวลาพลับค่ำ พระอาทิตย์คล้อยลงต่ำ ทันใดนั้นท้องฟ้าก็มืดมิดครึ้ม พายุฝนพัดกระหน่ำ เอาสายฟ้าสายฝนเทหลั่งถั่งลงมา เสียงฟ้าฮ้องฟ้าคางคำรามไปทั่วก้องพื้นป่า อสุนีบาตฟาดเปรี้ยงๆ ลงมา จนเกิดแผ่นดินไหวกัมปนาทหวั่นไหว ทารกน้อยผู้นึ่งได้ถือกำเนิดมาในกระท่อมมุงคา ฝาสานไม้ไผ่ซับฟากปูด้วยสาดแหย่งนะ สาลียัดฟูกนะ ก๋างมุ้ง มุ้งว่า มุ้งย้อม มุ้งยันยานนะ มุ้งขาวนั่นนะ มุ้งย้อมน้ำแป้งนะญาติโยม เล็กๆ ในชนบทกันดารของหมู่บ้านปาง อำเภอลี้ จังหวัดลำพูน สมัยนั้น ทารกผู้นี้ได้รับตั้งชื่อว่า อินตาเฟือน หรืออ้ายฟ้าฮ้อง ต๋ามนิมิตแห่งก๋านเกิด เมื่อเจริญวัยใหญ่หน้าละอ่อน ตั๋วนี้ก็เลี้ยงง่าย และอยู่ในโอวาทกำสั่งกำสอนของผู้ตี้เป๋นแม่ ผู้ตี้เป๋นแม่ เป๋นป้อ ก็ถือว่าเลี้ยงง่ายเนาะ เลี้ยงง่ายในก๋านตี้จะดูแล ปกติก็เป๋นคนชอบเลี้ยงงัวเลี้ยงควาย บ้านนอกคอกนาตังสมัยนั้น ต๋ามป่าเขา ลำเนาไพรตี้เฮาต้านตังหลายทราบ อนุโมทนาโยมแม่เรนู สายตี้หนึ่งเนาะ เมื่อเจริญวัยใหญ่มาอายุได้ 18 ปี๋ ก็เกิดความวิตกขึ้นในใจ๋ว่า จาตินี้เกิดมามีฐานะลำบากยากจ๋น ต้องทรมานร่างก๋ายด้วยก๋านทำมาหากิ๋น เพื่อเลี้ยงชีพป้อแม่และตั๋วเก่า ทั้งนี้เพราะบุพกรรมแต่ในอดีต ตี้บ่ได้หื้อตานฮักษาศีลภาวนา ก๋านได้บวชบำเพ็ญสมณธรรมแล้วในพุทธศาสนาน่าจะเป๋นผลบุญต่อไปในภายภาคหน้า ทั้งยังถือเป๋นก๋านตอบแทนพระคุณป้อพระคุณแม่ บวชเณร บรรพชาเณรได้โผดป้อ เป๊กตุ๊ได้โผดแม่นะ บวชเณรได้โผดป้อ เป๊กตุ๊เจ้าได้โผดแม่ว่าอั้นนะ อันนี้ก็ถือว่าเปิ้นก็ได้ลาป้อลาแม่ไปเป๋นขะโยมอยู่วัดบ้านปาง ฮ่ำเฮียนเขียนอ่าน จ๋นเป๋นสามเณร บวชกับพระครูเจ้าบา ครูบาเจ้าขัตติยะ ครูบาแข้งแคะ เพราะท่านเดินกระเพกกระเพก อายุได้ 21 ปี๋ จึงได้อุปสัมปทาเป๊ก ณ วัดบ้านโฮ่งหลวง จังหวัดละปูน โดยมีครูบาสมสมโน เป๋นพระอุปัชฌายะ ฮับฉายาว่าสิริวิชโยภิกขุ จาวบ้านก็ฮ้องติดปากกั๋นว่าพระสรีวิจัย บางเตื้อก็มี ชอช้าง ไม้หันอากาศ ยอยักษ์ บางเตื้อก็เป๋นไม้สระไอ ไม้มาลัยเนาะ อันนี้เป๋นต้น แล้วก็ยอยักษ์ ชัยยะ หรือชัยยะเนาะ พระสรีวิชัยได้ศึกษาเล่าเรียนไสยเวท เวทมนต์คาถา จากครูบาแข้งแคะ โดยได้ยึดมั่นว่าเป๋นของดีวิเศษ สมัยนั้นนำความสุขความเจริญมาหื้อ ท่านยังได้สักหมึกดำ ตี้ขาตังสอง ต๋ามตี้ท่านมีความเจื้อของลูกป้อจายจาวล้านนาว่าจะจ้วยหื้ออยู่ยงคงกระพัน หนังเหนียว ยิงบ่เข้า ฟันบ่เข้า ยิงบ่ออกเนาะ ข้ามเนาะ ต่อมาครูบาสม สุมาโนได้แนะนำหื้อไปเฮียนตี้ครูบาอุปละ วัดดอยทาดอยแต หรือวัดดอยแต ต๋ำบลเหมืองจี้ อำเภอเมืองละปูนนี่แหละ เปิ้นฮ้องว่าแม่ทาดอยแต บ้านทาดอยแต พระครูบาอุปละได้เมตตาถ่ายทอดวิชาวัตรอาคมหื้อพระศรีวิชัยพอสมควร 1 พรรษา จากนั้นก็ได้กราบลาครูบาไปศึกษาต่อตี้วัดดอยคำ กลับมาศึกษาต่อกับครูบาสมวัดบ้านโฮ่งหลวง ก๋านเดินทางศึกษาพระอาจ๋ารย์ผู้เปี่ยมไปด้วยภูมิฮู้ และวัตรปฏิบัติ ทำหื้อท่านเกิดความเข้าใจ๋ในพุทธศาสนาตี้ถูกต้อง มีความมุ่งมั่นปฏิบัติในด้านกรรมฐาน โดยละเลิกความสนใจ๋ในด้านไสยศาสตร์ โดยเล็งหันว่าบ่ใจ้หนตางแห่งความหลุดป๊น พระศรีวิชัยกลับมาจ๋ำพรรษาตี้วัดบ้านปางแถมครั้ง และปลีกตั๋วเองไปอยู่ในเขตอรัญญวาสป่า บำเพ็ญสมาธิภาวนา จ๋นเกิดความสงบ ฉันอาหารมื้อเดียว ละเว้นจากก๋านฉันเนื้อสัตว์ ละเว้นจากก๋านเสพติดของติดตังหลาย มีหมากเมี่ยงปูบุหรี่เป๋นต้น เพราะฉะนั้นถือว่าเฮาต้านตังหลายได้ศึกษาปฏิปทา ท่านอาจฉันมังสวิรัติเว้นเนื้อเนาะ ฉันไปตังถั่ว ผักไม้ไส้เครือเป๋นต้น ฉันผลไม้เนาะ พระศรีวิชัยได้ชื่อว่าเป๋นพระนักพัฒนา โดยแท้ท่านเป๋นพระนักพัฒนาวัดบ้านปางแห่งแรก ก่อสร้างปฏิสังขรณ์อุโบสถวิหารศาลาก๋านประเรียน หื้อจื้อใหม่ว่าอาราม ใหม่ว่าวัดจอมสลี ทรายมูลบุญเรือง แต่จาวบ้านส่วนใหญ่ยังคงเรียกวัดบ้านปาง นอกจากนั้นท่านก็ยัง ยังได้ปลูกสร้างปฏิสังขรณ์วัดวาอารามตึงหมดตึงมวลทั่วไป เช่น วัดพระธาตุหริภุญชัย วัดหลวงเวียงละปูน วัดเจียงยืน วัดพระพุทธบาทตากผ้า พระอารามหลวง วัดจามเทวี หรือวัดกู่กุด วัดพระสิงห์หลวงเมืองเจียงใหม่ แล้วก็วัดสวนดอก วัดสลีโสดา วัดพระแก้ว ดอนเต้าสุชาดาราม จังหวัดลำปาง วัดพระนอนแม่ปูคา วัดพระนอนม่อนจ๊าง อำเภอป่าซาง และเป๋นกัลยาณมิตรกับครูบาเจ้าปวน ญาณวีระ อดีตเจ้าอาวาสวัดจ๊างก๊ำแห่งนี้โตยนะ ก็ถือว่าเปิ้นยังเป๋นกัลยาณมิตรไปมาหาสู่ แถมทั้งยังกล่าวขวัญถึงปัจจุบันคือถนนสร้างขึ้นดอยสุเทพ เฮาต้านตังหลายก็ทราบกั๋นดี ซึ่งสิ่งเหล่านี้ทุกคนทุกท่านก็ถือว่ามีผู้ต๋นบุญต๋นมีศีลนะ ทั้งนี้ทั้งนั้นก็ถือว่า สมัยนั้นเปิ้นทำถนนขึ้นดอยสุเทพ จอบแรกก็คือวันตี้ 9 พฤศจิกา 2477 เสร็จ พ.ศ. 2478 30 เมษา เป๋นวันทำบุญ เดินถนน เดินตางขึ้นดอยสุเทพ ความมีจื้อเสียงสำเร็จในด้านก๋านต่างๆ ของพระนักพัฒนา ดูเหมือนว่าก๋านบำเพ็ญบารมีธรรมในชีวิตของครูบาเจ้าสลีวิชัยจะก้าวไปพร้อมกับอุปสรรคนานาประก๋าน ถึงกับมีก๋านถูกจับถูกยับถึงสามเตื้อสามครั้ง กล่าวหาต้านว่าเป๋นผีบุญพ่อง อวดฤทธิ์อวดเดชพ่อง ของซ่องสุมผู้คนไว้ตรงนั้นตรงนี้ ถึงขั้นโดนจับโดนยับไปกรุงเทพฯ สืบสาวเล่าเรื่องกั๋น สมัยนึ่งเจ้าพระคุณสมเด็จพระมหาสมณะเจ้ากรมพระยาวชิรญาณวโรรส วัดบวรนิเวศ เป๋นผู้ไต่สวนขบวนความ ครูบาเจ้าเปิ้นว่ามีศีลสี่ข้อเท่านั้น นอกนั้นบ่า ถือว่ายังบ่เหมือน ถ้ามีศีลสี่ข้อถือว่ามีเหมือนกั๋นหมด อันนี้เป๋นกำตี้พระนักปราชญ์ล้านนา ผู้ทรงศีลสุตาธิคุณตอบ ข้าเจ้าเท่านั้นเอาดอกไม้เงินไม้คำไปถวายวิหารวัดพระแก้วมรกตในพระบรมมหาราชวัง ตุถึงวันตี้ 22 มีนา 2481 อันอายุได้ 60 ปี๋เศษ ครูบาเจ้าสลีวิชัยก็ถึงแก่กาลมรณภาพลง โดยโรคริดสีดวงทวารนั่งหนักนะ งานสุดท้ายตี้บ่ละบ่แล้วก็คือ สะพานข้าม สะพานศรีวิชัยข้ามแม่น้ำปิง ระหว่างอำเภอหางดงกับอำเภอเมืองละปูนนี่แหละ มีพิธีพระราชทานเพลิงศพเมื่อวันตี้ 21 มีนา 2489 เนาะ ณ วัดบ้าน ณ วัดจามเทวี วัดกู่กุด กระดูกก็เลยตั้งไว้ตี้หั้น เป๋นตี้ไหว้ตี้สา ครูบาเจ้าสลีวิชัยเป๋นต้นแบบ เป๋นต้นคิด เป๋นต้นไม้ เป๋นต้นน้ำ อนุชนคนรุ่นหลังของความเป๋นครูบา ทั้งนี้ทั้งนั้นก็ถือว่าเฮาต้านตังหลายทราบดีแล้ว ก็ปากั๋นน้อมระลึกถึงคุณงามความดี ปากั๋นสังวาสสวดสาธยายพุทธคุณ ธรรมคุณ ศีลธรรมกรรมฐาน หื้อถูกต้องถ่องแท้ จะได้พบหนตางแห่งความสว่างไสวดังปัญญา น้ำธรรมคำสอนจากรายการนี้ก็ถือว่าน้อมนำเอาสิ่งตี้เป๋นมังคละ หื้อญาติโยมได้นำไปคิดพิจารณาหื้อเข้าใจ๋ในหลักธรรมคำสอนในตางพระพุทธศาสนา โดยกั๋นเฮาปากั๋นกล่าวกำไหว้ครูบาเจ้าสลีวิชัยว่าบารมีเก้าจั๊น เป๋นของเก่าของแก่โบราณมาตั้งแต่ดั้งเดิม ซึ่งครูบาเจ้าสลีวิชัยได้แต่งไว้ แต่มาฮู้จักแพร่หลายในสมัยเปิ้น โบราณบัณฑิตต้านแต่งเอาไว้ ครูบาเจ้าสลีวิชัยก็ได้มาเผยแพร่ นักบุญแห่งล้านนาไทย ให้แก่ญาติโยมมาไหว้มาสาเป๋นบทสวดตี้ศักดิ์สิทธิ์มากๆ คนโบราณตางเหนือบอกว่าได้ใจ๊ได้ปั้นจ้อง ก็คือใจ๊ได้ป้องกั๋นได้เถิง 1,000 อย่าง ซึ่งเป๋นพระคาถาประจ๋ำองค์ครูบาเจ้าสลีวิชัย ใจ๊สวดทุกวันนะ เพราะฉะนั้นบ่ขาดแม้แต่วันเดียว จึงมีกำกล่าวเอาไว้ว่า สาธุ สาธุ พระปัญญาปารมี 30 ทัศ สาธุ พระปัญญาปารมีวัดแวดล้อม วิริยะปารมีอ้อมระวังดี ศีลปารมีบังหอกบังดาบ เมตตาปารมีปราบแพ้ตังปืน ตานะปารมีหื้อเป๋นผืนดังต่อ อุเบกขาปารมีหื้อก่อเป๋นเวียง สัจจะปารมีแวดระวังดีเป๋นไม้ไต้ ขันตีปารมีก๋ายเป๋นหอกเป๋นดาบ บังหน้าไม้และปืนไฟ อธิฐานปารมีผันดาบไปทุกแห่ง แข่งแข็งแฮงแฮง ป่าบฝูงหมู่มารผีสางพายเปรต ทุกทวีปภพตี้ปั้งไปหนี นางธรณีอัศจรรย์โสสะเหมือนฝัน อยู่ข้างๆ น้ำนตีนองกว้างต่อกว้าง แตกตี้ฟองระนองระเนื้อ ก๋ายเป๋นข้าวตอกดอกไม้ ถวายปู๋จาพระแก้วแก่นไท้ สะตันพระพุทธังเหย จุมาผายโผด อนุญาตโต้ษโผดผู้ข้าแต๊ดีหลี แม่ธรณีออกมาฮีดมวยผม อยู่ตี้ธาตุจ๊างฮ้ายคาย คะจังงาซับดินพ่นน้ำนตี ลงพัดผายคอหัก คอจ๊างพายหักตกเต้า พญามารฮ้องอ้าวอ้าวปูนกั๋ว กราบยอมือขึ้นทูลหัวใส่เกล้า ผู้ข้านี้ได้จื้อว่าลูกศิษย์พระพุทธเจ้า ผู้มีบุญสมภารอันมากนัก พระพุทธเจ้าจึงตั้งพระปัญญาปารมีไว้เก้าจั๊น ตั้งไว้ตังหน้าก็ได้เก้าจั๊น ตั้งไว้ตังหลังก็ได้เก้าจั๊น ตั้งแต่หัวแผวตี๋นก็ได้เก้าจั๊น ตั้งแต่ตี๋นแผวหัวก็ได้เก้าจั๊น แสนวาลูกปืนจักมาเสมอ เหมือนฝนแสนห่าก็บ่มีมาจักใก้ได้ ข้าพเจ้าเลยได้จื้อว่าพุทธคุณัง ธัมมคุณัง สังฆคุณัง พุทธอินทา ธัมมอินทา สังฆอินทา อัสหับแม่ธรณีผู้อยู่เหนือน้ำ ผู้อยู่ก้ำแผ่นดิน กันข้าได้ระลึกกึ๊ดเถิงเติงหาคุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ คุณพระแก้วเจ้าตังสามประก๋าน คือคุณพระพุทธ คุณพระธรรม คุณพระสงฆ์ คุณแดด คุณฝน คุณน้ำ คุณลม คุณไฟ คุณกุศลเจ้าก็ดี คุณนางอุตตราเจ้าก็ คุณพระปัจเจกเจ้าก็ดี คุณพระต๋นเมตตาภาวนาเจ้าก็ดี คุณพระแม่ธรณีเจ้าก็ดี จุ่งมาสัมพิทักษ์ฮักษาคุ้มครองตั้งก้ำหน้า และก้ำหลังยังต๋นตั๋วแห่งผู้ข้า ตั้งแต่ทีฆากาละยามนี้วันนี้ และต่อไปนี้ ค่ำคืนนี้ และต่อไปนี้ จิ่มแด่เต๊อะ พุทโธพุทธังฮักษา ธัมโมธัมมังฮักษา สังโฆสังฆังฮักษา พุทโธพุทธังกัณหะ ธัมโม พุทโธพุทธังกัณหะ ธัมโม พุทโธพุทธังอะระหัง ธัมโมธัมมังอะระหัง สังโฆสังฆังอะระหัง พุทโธพุทธังกัณหะ ธัมโมธัมมังกัณหะ สังโฆสังฆังกัณหะ อายุวัณโณสุขังพลัง เอาละญาติโยมสาธุชน อันนี้เป๋นกำกล่าวอนุโมทนาไหว้สาปารมีครูบาเจ้าสรีวิชัย เล็กๆ น้อยๆ ก้อนใค่เอามาอู้ โยมป้อ โยมแม่ โยมปี้ โยมป้า โยมอาว โยมอา เฮาต้านตังหลาย ครูบาเจ้า พระพุทธเจ้าก็ปรินิพพาน สาวกก็เข้าสู่นิพพาน สมมุติสงฆ์ก็มรณภาพต๋ามสมัยกาล ครูบาเจ้าสรีวิชัยก็เข้าสู่มรณกาลต๋ามสมัยกาลเหมือนกั๋น เปิ้นว่าคนเฮาก็เต้านี้นะ กว้างศอกยาววาหนาคืบ กระดูกสืบติดต่อ เส้นเอ็นหวันผูกขาด เอาเสื้อผ้ามาปอกปัน หนังปกคลุมหุ้มนอก หุ้มห่มนอก เอาเสื้อผ้ามาปอกปัน เอาเครื่องแพรพรรณมาใส่ เยียะอย่างใดหากบ่งาม เปรียบเหมือนไหคำใส่ของโสโครก อันมนุษย์โลกหากยินดี บ่ปากั๋นขัดสีตกแต่ง หื้อชอบแก่งต๋าคม ในตั๋วต๋นของเฮานั้น มีแต่ของกิเลส เต๋มไปด้วยเหตุแห่งตัณหา กำพระพุทธากล่าวมา หื้อปากั๋นจ๋ำจื้อไว้ จักเป๋นตี้ตางไก๋ใก้ยอดเนรปาน หื้อหมั่นอสุภกรรมฐาน เป๋นตี้จังก๋ายต๋นตั๋วของเฮานั้น หากเยียะบ่ดีงาม จะเป๋นบาปเป๋นกรรมไปตางหน้า จะได้เป๋นบาปก้าติดตั๋วแล อันนี้คนเฮาก็เต้านี้นะ มนุษย์ลุ่มใต้บ่ถ้าสงสัย มีเกิดเต้าใดก็ต๋ายเต้าอั้น อนิจจกรรมมาต๋ามแม่นมั่น บ่ควรรำพันโศกตุ๊กข์ เต๋มไห้เปียงใด ตี้ไหนจักลุก กลับฟื้นคืนได้เนินาย อยู่ก็ตุ๊กข์ล้ำลำบากเหลือหลาย เดียวบ่สบาย เจ็บหั้นเจ็บนี่ บึดก็ไข้กิ๋น เดียวก็ไข้ขี้ มันห่องตึงมีสัพพะ ต๋ายเสียสบาย บ่เป๋นภาระ ของคนผ่อเฝ้ารุมรา บ่ต้องเป๋นตุ๊กข์หาเลี้ยงอัตต๋า บ่ต้องกิ๋นยาแถมซ้ำแล้วเน่อเจ้า คนอยู่ตังหลังบ่ต้องโศกเศร้า เปิ้นสุขว่ากว่าเฮาแถมซ้ำ ตั้งใจ๋ทำบุญไปหนุนเตื่อมก้ำ หื้อคนต๋ายหั้นไปดี หื้อป๊นจากตุ๊กข์ห่วงอเวจี เป๋นปารมีไปสู่โลกหล้า กิ๋นตานหยาดน้ำ ทำบุญหลวงหลาย จักได้สบาย เกิดสุขปายหน้า อายุสังขารบ่รออยู่ท่า เป๋นธรรมดาโลกนี้ คนเฮาเกิดมาบ่ถ้าหลบลี้ ย่อมต๋ามอย่างอี้กู้คน เมื่อเกิดมาแล้ว มันบ่ได้ล่องหน บ่มีเวทมนตร์ หื้อลอกคาบได้ หื้อลอกคาบได้ อันทรัพย์สินถิ่นฐานทั้งบ้านช่อง แถมเงินทองไร่นามหาศาล เป๋นสมบัติของตั๋วได้ชั่วก๋าล จักต้องผ่านจากกั๋นเมื่อวันต๋าย ส่วนความดีมีความสัตย์สมบัติแต๊ เถิงก๋ายแก่ตั๋วดับบ่ลับหาย จักสถิตติดแน่นแทนร่างก๋าย เถิงตั๋วต๋ายจื้อยังอยู่เชิดชูเอย ญาติโยมสาธุชนท่านผู้ฟังตังหลาย อันนี้เป๋นส่วนนึ่ง กลไกเอามาอู้หื้อญาติโยมได้ฟัง ฟังแล้วก็พิจารณาตั๋วเก่าสม่ำเสมอ จักเฮาต้านตังหลายจะได้สบาย ถือว่าเฮาต้านตังหลายได้เกิดมาเป๋นมนุษย์ มาพบพระพุทธศาสนา สิ่งละอันพันละน้อย เปิ้นจึงบอกว่า มนุษย์สา คนเฮาเกิดมาในโลก๋าลุ่มใต้ ต่างคนต่างได้มาใจ๊หนี้กรรมเหมือนสายโซ่หวันติดกั๋นจ้องห้อย กิเลสใหญ่น้อยห่วงหาอาลัย อุปาทานใจ๋ยึดมั่นถือมั่น บ่กึ๊ดถี่จั้นโศกเศร้าเสียใจ๋ น้ำต๋านองไหล ปังลงย้อยหน้า หมู่เฮาเจ้าข้าลืมนึกเถิงตั๋ว กั๋วแสนกั๋วหลีกป๊นบ่ได้ ขอหื้อยั้งให้แล้วใจ๊ปั๋ญญา วันนึ่งนั้นนาตั๋วเฮาจักได้ ไปสู่สุสานสมบัติหลักฐานลูกหลานจัดนัก จักได้พรากปัดบ่เปิ้นก็ตั๋ว อย่านับใค่หัวเมามัวประมาท บัณฑิตนักปราชญ์จาติศาสดาหื้อหมั่นพิจารณา อภิณหปัจจเวกขันธ์ห้านั้นว่า จราธัมโมหิ จรังอนะตีโต เฮามีความแก่จราเป๋นธรรมดา มรณะธัมโมหิ มรณังอนะตีโต เฮามีความต๋ายเป๋นธรรมดา เฮาจักหลีกหลีหนีความต๋ายไปบ่ป๊น สักต้านสักคน สัพเพปิเม ปิเยหิ นานาภะโว วินาภะโว เฮาจะได้พลัดพรากจากคนตี้เฮาฮัก เฮาชอบไปทั้งหมดทั้งเสี้ยง กัมมะสะโกมหิ กัมมะตายาโต กัมมะโยนิ กัมมะปันตุ กัมมะกะติสรโณ เฮามีกรรมเป๋นของตั๋วเก่า มีกรรมเป๋นผู้หื้อผล มีกรรมเป๋นแดนเกิด มีกรรมเป๋นผู้ติดต๋ามหลามตวย มีกรรมเป๋นตี้เปิ้งอาศัย มีกรรมเป๋นทายาท ยังกัมมังกริสสามิ กัลยาณังวาปะกังวา ตัสสะทายาโทภวิสสามิ เฮาทำกรรมอันใดไว้ กรรมนั้นบุญนั้นจักติดต๋ามหลามตวยไปตลอดภพตลอดจาติ กัมมุนาวะตติโลโก สัตว์โลกย่อมเป๋นไปต๋ามกรรม เถิงแม้นว่าเฮาจักเป๋นเจ้าจ๊าง อวดอ้างว่าเป๋นเศรษฐี ถ้าจื้อเสียงบ่ดี บ่มีใผอวดอ้าง ถ้าจื้อเสียงดี เถิงต๋ายกระด้าง ยังมีคนชมบ่ละ คนเฮามนุษย์ฮู้แต่วันเกิด บ่ฮู้วันต๋าย ลางทีเป๋นนาย ลางทีเป๋นเจ้า อันทรัพย์สินสิ่งของ เงินทองของเจ้า ต๋ายแล้วก็เอาไปตวยบ่ได้สักลาย คนเฮามนุษย์เกิดแก่เจ็บต๋าย หาตี้สบายเตี้ยงแต๊บ่ได้ มัจจุราชกรรมจักนำมาใก้ จักต๋ายวันใดบ่ฮู้ อันเนี้ยญาติโยมสาธุชนท่านผู้ฟังตังหลาย วันนี้อาจจะอู้เรื่องต๋ายต๋าย เกิดเกิด เจ็บเจ็บ ไข้ไข้ พลัดพราก การศึกษาพระพุทธ เนอะ เพราะว่าวันนี้เฮาอนุสรณานุสติเถิงครูบาเจ้าสรีวิจัย ตะกี้ก็มีญาติโยมตี้เปิ้นแจ้งความประสงค์มาจากเวียงป่าเป้านะญาติโยม ร่วมทำบุญเป๋นเจ้าภาพหลอดไฟ แม่จิรพันธ์ โมป้อ เวียงป่าเป้า หนึ่งชุด ป้อบุญมา บุญเถา เวียงป่าเป้า หนองบัว เวียงป่าเป้า หนึ่งชุด แม่สุธรรม ใจปิน หนองบัว เวียงป่าเป้า หนึ่งชุด แม่สุวรรณ ธรรมจริงจัง แม่หนองบัว เวียงป่าเป้า หนึ่งชุด แม่วิมล ตามเพียรนะ ความเพียร อันนี้หนึ่งชุด หนองบัว เวียงป่าเป้า แม่สุนา พรหมเชื้อ หนองบัว เวียงป่าเป้า หนึ่งชุด แม่มรกต พุทธวงศ์ หนองบัว เวียงป่าเป้า หนึ่งชุด แม่เสา สุดาจันทร์ ป่างิ้ว เวียงป่าเป้า หนึ่งชุด แม่ประสิตา โพธิ หนองบัว เวียงป่าเป้า หนึ่งชุด แม่ประภาสี โพธิ หนองบัว เวียงป่าเป้า หนึ่งชุด แม่จันถิน มณีวรรณ จันถิน มณีวรรณ ร่วมทำบุญหนึ่งชุด แม่บัวรวย แรงจริง ผ้าอาบน้ำฝนหนึ่งชุด แม่อุ๊ยติ๊บ มีใจ สันมะเข็ด เวียงป่าเป้า หนึ่งชุด แม่นายสมยศ นางระไม ยารังสี สันมะเข็ด เวียงป่าเป้า หนึ่งชุด แม่วันดี ปาทายะ สันมะเข็ด เวียงป่าเป้า หนึ่งชุด แม่อุ๊ยทน แม่อุ๊ยน่ะ จำปาวัน หัวฝายพัฒนา หนึ่งชุด แม่เพียมจันทร์ คนเพื่อง คนเที่ยงเนาะ เวียงป่าเป้า หนึ่งชุด อันนี้ก็ได้แจ้งความประสงค์มา อันนี้ทั้งนั้นก็วันพูกเมื่อเจ๊าก็จะได้เน้นย้ำนำกำ ปี้น้องเวียงป่าเป้าเปิ้นเกยฟังคลื่นสีขาวเนาะ บัดนี้คลื่นสีขาวอาตมาภาพก็ได้แยกตั๋วออกมาแถมส่วนนึ่ง ปี้น้องตางเวียงป่าเป้าถ้าฟังเฟซบุ๊กไลฟ์สดก็คงจะทราบกั๋นดีว่าบัดนี้รายก๋านคลื่นพุทธธรรมนำสุขของหน่วยอบรมประชาชนประจำตำบลมะกอก วัดจังกำ ขณะนี้ชุดหลอดไฟก็เหลือแหมประมาณ 32 ชุดเนาะ 32 ชุด แต่เจ๊าก็ปี้น้องตางเจดีย์สามยอดก็แจ้งความประสงค์เข้ามาแถม 10 ท่าน มันลดไปลดไป 108 ชุด เหลือแถม 33 ชุด ญาติโยม 33 ชุด ชุดละ 200 ชุดหลอดไฟนะ ผ้าอาบน้ำฝนก็ยังเหลือแถม 52 นะฮะ 52 ชุด อันนี้ชุดละ 150 อันนี้ก็น้อมเอิ้นเจริญพรเนอะ กึ๊ดจะได้ ใค่จะเถิง แป๋งจะเติง ปี้น้องสันกำแปง ตังพระเจ้าล้านตองฟังเนอะ ถ้ามีโอกาสฟังคลื่นนี้อยู่ รายก๋านไปถวายเตียนพรรษาตี้จังหวัดน่าน ไม่ไปไม่ได้ไปนอน ไปไม่ได้ไปค้าง อย่ากังวลเรื่องเขาจะกักบริเวณนะ เปิ้นบ่ได้ว่าคนสันกำแปงเข้าเมืองน่านบ่ได้นะ เพราะข่าวเก่าข้อมูลเดิม ขยะข้อมูลปฏิกูลข่าวสาร ขอหื้อฟังอาตมาภาพซึ่งเป๋นผู้นำบุญสะพานบุญ เฮาบ่ได้ไปนอน เฮาบ่ได้ไปค้าง เฮาทำตั๋วหื้อดีต๋ามระบบต๋ามระเบียบ มีเจลในรถ มีแอลกอฮอล์ในรถ มีผ้าปิดจมูกแมสนะ คนอย่าง บ่ต้องทำตั๋วหื้อเป๋นตี้ตื่นตระหนกตกใจ๋ ไปเดียว ไปวันเดียวกลับวันเดียว เพราะฉะนั้นเฮาไปแล้วได้กำไรบุญ ไปแล้วเอาบุญ อานิสังสผลจากบุญ ขณะนี้รถก็ประมาณเกือบจะ 20 คันแล้ว มันบ่นิ่งเนาะ ขึ้นๆ ลงๆ อยู่เนี่ย ตี้นั่นสองคันสามคันเนี่ย ถือว่าทางแม่ริมก็มีคัน สันกำแปงก็สองคัน นอกนั้นก็ลดหลั่นกั๋นมาตี้หั้นคันสองคัน ปี๋นี้ถือว่าเป๋นโอกาสดี เป๋นบารมีตี้เกิด วันนี้อาตมาภาพก็ประชาสัมพันธ์หื้อญาติโยมได้ทราบ วันครบรอบครูบาเจ้าสรีวิจัย ปี้น้องฟังอยู่ตางบ้านเป๋นจาใดพ่อง เช็คสัญญาณเนี่ย โทรเข้ามา 0861875325 ได้เนอะ วันพูกมาเจ๊าเฮาก็จะได้ปะกั๋นแหมวันศุกร์เนาะ ศุกร์สุดสัปดาห์ เสียงธรรมรับอรุณภาคเช้า ภาคเช้าเนาะ 104.50 ตี 5 โดยประมาณเถิง 6 โมง แล้วก็ในตี้วันเรดิโอดีนะ แล้วก็มีวิทยุหลายตี้ อ้าว เจริญพร ไหว้สาเจ้า แม่จรูนเนาะ แม่จรูนเจ้า แม่ปิดวิทยุกั๋นเน่อ ท่านฮะ ว่าจาใด เอา เจ้า เอาหลอดไฟหนึ่งชุดนะเจ้า แม่จรูนป่าห้า นิมมานเหมินท์เนาะ ค่ะ วัด ดี๋ยวในวันอาทิตย์เนี้ยก็ยังบ่ฮู้เจ้านะคะ ได้ ได้ ได้เลย นะเจ้า เจ้า เจ้า ไว้ก่อน เจ้า เจ้า ได้เลย มี สาธุ เจ้า เจ้า เจริญพร สายตี้สอง สายตี้สาม แม่ทองใบ บ่อสร้าง ปิดวิทยุนะแม่เด้อ มันดัง เจ้า มีวิทยุเอกครับ สาเจ้า เจ้า อันฟังชัดเจน เจ้า ฟังอยู่เจ้า ฟังชัดเจนดีเนาะวันนี้ ชัดเจนดี โอ้ ทั้งสันกำแพงแค่บ่มีปัญหาทุกคนเนาะ อ๋อ ฟังได้เนาะ เจ้า โอ้ แจ่ม แจ่มแจ๋วดี เสียงดีดี เออ แม่โยมก็ อ่ะ แม่โยมก็ถวายไปพุ้นแล้ว หลอดไฟเนาะ เจ้า เสียงแจ๋ว เจ้า แต่อายุ เจ้า ไม่ถึง เป๋นก๋ำลังใจ๋หื้อแม่ทองใบ สันกำแพงเนาะ เจ้า สีดอยซิว เจ้า อย่าโทรมาเฉยๆ เจ้าเนาะ เจริญพร เป๋นก๋ำลังใจ๋เจ้า เจ้า เจ้า วันพูกแม่เจ้าปะกั๋นใหม่ แม่ทองใบ สันกำแพง 0861875325 โทรเข้ามากั๋นได้เน่อ ปี้น้องอยู่ตังใด จุดใด จุดไหน โมงใดเน่อ ใค่กิ๋นใค่ตาน ใค่เป๋นเจ้าภาพหลอดไฟก็ได้ เหลือแถม 30 กว่าชุดนะ ญาติโยม ชุดละ 200 เตียนพรรษาครบแล้ว ผ้าอาบน้ำฝนยังนะ จ้วยกั๋นคนละชุดสองชุด สองสามคนชุดก็ได้ เฮาบ่ใจ้มีตึงวัน นึ่งปี๋มีนึ่งเตื้อ บ่ใจ้หลอดไฟนะ ชุดหลอดไฟประกอบพร้อม ถวายแล้วจุดได้เลย เสียบติดปุ๊บปั๊บปุ๊บปั๊บ เหมือนฮิตาชิอะ เปิดปุ๊บติดปั๊บอะ ญาติโยม กึ๊ดจะได้ ใค่จะเถิง แป๋งจะเถิง เจริญพรโยมแม่จิรพันธ์ หมู่ป้อ แม่กำพร กันทมีเนาะ ตี้เปิ้นโทรเข้ามา คนละเล็กคนละน้อย เป๋นเจ้าภาพซึ่งกั๋นและกั๋น ซึ่งเฮาต้านตังหลายนั้นจ้วยกั๋นเนาะ จ้วยกั๋น นึ่งปี๋มีนึ่งเตื้อ สิ่งต่างๆ เหล่านี้ถ้าเฮามีน้ำใจ๋แบ่งปั๋นกั๋น อุตส่าห์ลุกจากละปูนไปร่วมกั๋นเนาะ นึ่งปี๋มีนึ่งเตื้อ ก็บ่ใจ้ว่าไปตึงวัน เฮาไปหื้อก๋ำลังใจ๋ซึ่งกั๋นเนี่ย ก็จะเกิดเป๋นมงคลแก่ตั๋วแก่ต๋น แบ่งปันลาภตี้ได้มา นึกเถิงหลักแห่งสาราณียธรรม ก็คือแบ่งปันลาภตี้ได้มาเนาะ มีก๋ายประกอบด้วยเมตต๋า เจริญพร เจริญพร ปิด สาธุเจ้า มันเบาวิทยุกั๋นเน่อ เจ้า เจ้า จากไหนนี่แม่ เจ้า จากเจียงใหม่เจ้า แม่อะไรเอ่ย เป๋นเจ้าภาพ ฟังสาย ฟังแต่เมินละก้า ขออันตานเตียน เตียนบ่มีแล้วเนาะ เตียนหมดแล้วแม่ เหลือชุดหลอดไฟ เอาหลอดไฟ หลอดไฟชุดนึ่ง เจ้า เจ้า แล้วก็ผ้าอาบน้ำฝนชุดนึ่ง เจ้า เจ้า แล้วเป๋นเต้าใดเจ้า 350 350 เนาะ เจ้า เจ้า หลอดไฟ เจ้า สองชุด อัน ถ้าส่งสตางค์นี่ถ้าวันจันทร์จะจ๊าไปก่อน เออ ปุ้นน่ะ เถิงวันตี้ 20 ปุ้นเหรอ อ๋อ เถิงวันตี้ 20 ปุ้นเหรอจ๊ะ วันตี้ 21 เจ้า จะเดินทางไปตาน เจ้า วันพูกถ้าได้ออกไปก็จะไปส่งหื้อท่านเลยนะเจ้า เจ้า จะได้ แม่ ถ้าวันพูกบ่ได้ออกไปก็วันจันทร์นะท่านเนอะ เจ้า จะได้แม่โทรหามกำเนาะ เจ้า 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 อยู่แถวไหนนี่ เออ อันข้าเจ้าอยู่เจียงใหม่เจ้า เจียงใหม่เนาะ อยู่อันตี้อันบ้านป่าเป้านอกเนี่ย อ๋อ ป่าเป้านอกเนาะ เจ้า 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 เจริญพรนะแม่เน่อ เจ้า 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 กราบขอบคุณเจ้า เจ้า เจริญพร สวัสดีเจ้า แม่บ้านป่าเป้านอกเนาะ เปิ้นก็ถ้าจะกั้งหน่อยเนาะ เปิ้นใหม่อยู่ เจริญพร พระสงฆ์ชายกับโยม โยมก็นมัสการ ไหว้สาเจ้า อีกก็ได้ง่ายๆ เมืองเฮานะ ไหว้สาเจ้า นมัสการนี่ฮู้สึกมันจะไก๋กั๋นเนาะ นมัสการเจ้านี่ฮู้สึกว่าเป๋นไทย ไหว้สาเจ้าเนี่ย ไหว้สาเจ้านี่ก็เป๋นเมือง กำเมือง เมืองเฮาเนี่ย นมัสการเจ้าก็ได้ ไหว้สาเจ้าก็ได้ อาตมาภาพก็จะเจริญพร อนุโมทนา นมัสการเจ้านี่ก็ดีนะ ถือว่าเรียบๆ ง่ายๆ บ่ต้องพิธีรีตองหยังมาก โยมไปต๋ามวาระ วิทยุก็ถือว่าเป๋นส่วนนึ่ง ญาติโยมอาจจะฟังบ่ได้โทรก็บ่เป๋นหยัง จบรายก๋านแล้วก็โทรหากั๋นก็ได้ เจริญปอนเน่อ เจริญปอน เจ้า ไหว้สาเจ้า แหมกำ อันเลขบัญชีอันนี้ได้ก่อ ตี้คราวแล้วเจ้าก็ทำบุญไปครั้งละ 798 แม่ 798 กับ 748 798 อ๋อ 798 จ้ะ 002 ต่อไป 102 นี่เหรอเจ้า 798 002 เออ เดี๋ยวข้าเจ้าจดใหม่ เดี๋ยวข้าเจ้าเอาประกาศก่อน มันพูกไปเจ้าก็ฟังกั๋นแหมก็ได้ เจ้า อัน บ่ใจ้ คือบางทีมันอยู่ตรงลุ่ม มันเจ้าเนี่ย เจ้าขี้ลืมเจ้า เจ้า เอาจดไว้เลย จดไว้เลย 798 ฟังใหม่เด้อ 747 นั่นน่ะ 798 798 002 แล้วก็มันมี 1 นะเจ้า เออ 002 002 เนาะ แล้วก็